벽난로에 보면 이렇게 불씨가 있죠. 이게 파일럿 모드로 되어 있는데 불씨가 있으면 이제 턴온 하면 이제 불이 나가지고 따뜻해지는 원리인데, 여름에는 이게 꺼놓는 게 좋습니다. 한 달에 한 5불 정도 세이브 할 수 있습니다. 꺼놓으면은. 그리고 이게 더우니까. 불씨만 살아있어도 상당히 여름에 덥습니다, 사실. 지금 이제 5월 첫째 주인데 꺼놓으려고 그럽니다. 간단합니다. 끌 때 어브 시키고, 네, 그럼 바로 꺼지죠. 잊지 말아야 될 것이 요 가스관, 노란색으로 보통 되어 있는데 주황색 되어 있는 데도 있고 대부분 노란색입니다. 요걸 이렇게 어브 시켜야죠. 네, 어브 된 겁니다. 이게 보통 관하고 평행으로 되어 있으면은 가스가 이제 열려 있는 거고, 내리면은 닫혀 있는 거죠. 이런 식으로 이제 관리를 합니다. 대부분 이제 북미 지역이 천연가스를 사용해서 난방을 하죠. 난방 시즌이 완전히 끝났습니다. 밴쿠버 지역도. 전 좀 늦게 잠근 편이죠. 원래 4월 말에 잠글라 했는데 깜빡해가지고 어저께 더웠습니다. 한 낮에 거의 30도 정도. 네, 밤에는 물론 쌀쌀하지만은, 네, 좀 보통 4월 말에 잠가 버리죠.